ฮักแพงน้องอะอาย มื้ออื่นจุดหมายปลายทางคืองานบุญบั้งไฟ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนนะ สบายดี FC ทั้งน้องฮักแพง แล้วก็สบายดี FC ของน้องอะอาย สกุลนพร ทางเสียงวิหกนั่นเองเนาะ สบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากทางฟากฝั่งของสองศิลปิน คลิปนี้จะบ่ขอแยก อยากเอามามัดรวมใส่กันเลย ทั้งน้องฮักแพงและก็ทั้งน้องอะอาย เพราะว่าอีหยังว่าติ เพราะว่ามื้ออื่นนี่ทั้งสองคนมีนัด นั่นก็คือไปงานแบบเดียวกัน นั่นก็คืองานบุญบั้งไฟ ทีแรกเจบ่าวลาวก็สงสัยและคิดว่า ทั้งฮักแพงและน้องอะอายไปงานเดียวกัน หม่องเดียวกัน อำเภอเดียวกันซั้นดอก ก็คิดดีอกดีใจได้ท่านผู้ชมเอ้ย แต่ที่ไหนได้ คนละหม่องคนละที่ท่านผู้ชมเนาะ จะมาลงลึกเกี่ยวกับน้องอะอายซะก่อน น้องอะอายมื้ออื่นนี่ก็มีนัดเข้าร่วมขบวนแห่ ขบวนแห่บั้งไฟอยู่ทางประเทศไทย ซึ่งจะแตกต่างจากประเทศลาว อันนี้เป็นครั้งแรกที่เจบ่าวลาวฮู้เนาะ คันลาวนี่ก็งานบุญบั้งไฟก็แห่บั้งไฟก็แห่แต่บั้งไฟหั้นแหละ มีบั้งไฟของบ้านไผบ้านมัน แล้วก็มีก้อนกำลัง จะเป็นวัยหนุ่มหญิงสาวแต่งตนแต่งโต ไปเสพไปงานแห่เอาบั้งไฟตนเองไป แต่ตรงกันข้ามอยู่ทางประเทศไทย การแห่บั้งไฟนี่มันมีความแตกต่าง เป็นขบวนแห่ที่สวยสดงดงาม มีขี่ม้าขี่หยังต่างๆ โอ้ย เป็นขบวนแต่งตนแต่งโตเป็นคนบูฮาน เบิ่งแล้วมันก็จะมีความตื่นตาตื่นใจกว่าทางฝั่งลาวนี่หลายๆ ท่านผู้ชมเนาะ และทั้งน้องอะอายมื้ออื่นนี่วันที่ 10 นี่ไปร่วมอยู่ไสว่าติเนาะ ก็คือมื้ออื่นนี่แหละแม่นไลฟ์สดพร้อมได้ของลูกชาวนาแบรนด์ EP 5 เป็นลูกชาวนาแบรนด์เข้าไปร่วมขบวนแห่บั้งไฟอำเภอหนองหาน จังหวัดอุดรธานี หรือว่าเมืองหนองหาน แขวงอุดรธานี โอ้ อยู่ใกล้กับประเทศลาวเนาะ พ่อจ๋าลูกจ๋านำทีมศิลปินร่วมขบวนแห่ งานนี้บอกเลยห้ามพลาด เข้ากลุ่ม ทักข้อความเพจหัวหน้านก ลูกชาวนา หรือกดลิงก์ด้านล่างได้เลยท่านผู้ชม โอ้โห ขนาดไปร่วมงานบุญบั้งไฟก็ยังว่าไลฟ์สดเฮ็ดกลุ่มปิดท่านผู้ชมเอ้ย เบิ่งนี่ หน้าปก อุ้ย งาม ยอมรับว่างามเด้อทุกคน งาม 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 บอสนก พงศกรก็ใส่ชุดสีเขียว คือชุด บ่แม่นชุดสีเขียวนี่ผู้ใดเนาะ อันบอสนก พงศกรนี่ใส่ชุดลักษณะคือชุดนาคี แล้วก็มีน้องอะอายอยู่ตรงกลาง โอ้ งาม มีทั้งผาแดงนางไอบ่ขี่ม้า ถ้าจำบ่ผิดท่านผู้ชมเนาะ โอ้โห สุดยอดหลาย แล้วบัดนี้ มาเบิ่งเนาะ มาเบิ่งคำคิดเห็นเบิ่งดูบัดนี้ จากฟากฝั่งของกลุ่มก้อนของน้องอะอายนี่เนาะ เขาจะมีคำคิดคำเห็นว่าแนวใด คำคิดเห็นก็บ่มีหยังหลายเนาะ เอาเป็นว่าขอข้ามไปเบิ่งทางฟากฝั่งของน้องฮักแพง ทางฮักแพงนี่ ถ้าจำบ่ผิดคืออยู่อำเภอพนม อำเภอพนมไพร จังหวัดร้อยเอ็ด อยู่ทางจังหวัดบ้านเกิดเมืองนอนของน้องฮักแพงนั่นเอง เห็นบ่ล่ะนี่ 2 ชั่วโมงที่ผ่านมา มื้อเช้านี่เจบ่าวลาวก็เฮ็ดคลิปไปคลิปหนึ่งแล้ว ว่าน้องฮักแพงได้ไปร่วมงาน บ่ฮู้ว่างานนี่เป็นงานรับเชิญหรือบ่ หรือว่าเป็นงานของประจำหมู่บ้านของตำบลตนเองเนาะ พรุ่งนี้ว่าซั่นเด้ ไปเชียร์ฮักแพง งานบุญบั้งไฟประจำปี อำเภอพนมไพร อยู่ทางจังหวัดร้อยเอ็ดนั่นละ และชมการประกวดขบวนแห่บั้งไฟ ประเพณีสวยงาม ชิงถ้วยพระราชทาน โอ้ ของฮักแพงนี่ชิงถ้วยพระราชทาน ฮักแพงอยู่ขบวนแห่ พว 16 เริ่มเวลา 2 โมง 00 เป็นต้นไป ว่าซั่นเด้ โอ้โห ท่านผู้ชมเอ้ย น้องฮักแพงได้ไปร่วมขบวน ขบวนตัวนี้แห่บ่ทันแห่ธรรมดาเด้ แห่แล้วชิงขันรางวัลพระราชทานนี่ เบิ่งนี่ อันนี้คือฮักแพง โอ้ย สวยสดงดงาม ใส่ ส่ชุดแบบชนเผ่าผู้ไท ชนเผ่าผู้ไท ท่านผู้ชม เจบ่าวลาวคิดว่าทำอิดละแม่นฮักแพงกับอ๊ะอายจะได้ไปร่วมงานอันเดียวกัน โอ้ย คันได้ไปร่วมงานเดียวกันนี่บันเทิงแน่นอน FC ทั้งสองฟากฝั่งเข้าไปถล่มคอมเมนต์ซัดกันแน่นอน โอ้ย คักแน่นอน ท่านผู้ชมเอ้ย แต่ว่าโชคดีหน่อยนึง บ่ได้ไปร่วมกันเนาะท่านผู้ชมเนาะ หลังจากที่ FC แฟนคลับฮู้ว่ามื้ออื่นนี่ฮักแพงไปร่วมงานอีหยัง ก็พากันเข้ามาให้คอมเมนต์ แสดงความดีอกดีใจและให้กำลังใจน้องฮักแพง หลายเติบท่านผู้ชมเนาะ เบิ่งนี่จะไปอ่านสู่ฟัง ขอให้หนูมีชัย ว่าซั่นเด้ ผู้นี้อวยพรว่าในการประกวดขบวนแห่งานบั้งไฟครั้งนี้ ขอให้หนูมีชัยเด้อ ขอให้หนูได้รางวัลชนะเลิศ ได้รับขันพระราชทานเด้อ นั่นแหละเนาะ มาบัดนี้ หมดเท่านั้นแหละบ่ มีแต่คอมเมนต์เดียวนี่บ่ท่านผู้ชมเนาะ เป็นตาตื่นตาตื่นใจแท้ คือบุญบั้งไฟอยู่ทั้งประเทศลาว บอกเลยว่า จะแต่งแต่ผู้ชายแต่งหน้าเป็นกะเทย จับรูปของผู้ชายเนาะ แห่ไปแล้วก็กินเหล้าเมายาไปซะนั่นนะ แล้วก็มีบั้งไฟก็จะแยกกันเป็นกลุ่มเป็นก้อน แต่ละวงแต่ละบ้านจะมีบั้งไฟเป็นของตนเอง แล้วก็จะมีก้อนกำลังแห่เป็นของตนเอง ก็เอากลองยาวไปเปอะปึงเปิง เปอะปึงเปิง แล้วก็บัดนี้ก็ สมัยนี้ก็มีลำโพงแล้ว ก็เอาลำโพงหั่น Q8 Q9 Q10 ก็ว่าไปแบกไป แล้วก็ฮ้องเพลงเย็นเหล้าเย็นเบียร์ไปซั่นซื่อๆนะ แต่อันนี้มันเป็นขบวนแห่คล้ายๆ คือขบวนแห่นางสงกรานต์ คือขบวนแห่ของเทียนพรรษาอยู่ทางฝั่งไทยเนาะ จะเป็นแบบนี้ โอ้ย สนุกสนาน เจบ่าวลาวก็จะมีโอกาสบ่ได้มาร่วมงานประเพณีอันดีงามแบบนี้ของเผ่าทางอีสานบ้านเฮาท่านผู้ชมเนาะ ก็คาดว่าอนาคตนี่ก็คงจะได้ข้ามมาเบิ่งเนาะ อยู่ทางหนองคายนี่ก็มีบ่ท่านผู้ชมนะ คันมีทางหนองคายมีก็โอกาสหน้าฟ้าใหม่ปีหน้าปีในเจบ่าวลาวคงจะได้มาร่วมนำเนาะ อันนี้คือการเคลื่อนไหวของสองศิลปิน ของสองวงหมอลำ ที่กำลังมีชื่อเสียงอยู่เนาะ บ่ว่าจะเป็นน้องอ๊ะอาย บ่ว่าจะเป็นน้องฮักแพง ต่างก็ได้ไปปฏิบัติหน้าที่ร่วมสร้างสรรค์ เขาเอิ้นว่าร่วมสร้างสรรค์เวียกงานทางด้านสังคมเนาะ ช่วยเหลือสังคม อันนี้ก็ถือว่าเป็นการช่วยเหลือสังคมได๋ เวียกงานการสร้าง เฮาเป็นคนสาธารณะ บ่ว่าเฮาจะหาแต่เงินแต่คำไปขึ้นแต่เวที อยู่ทางบ้านทางเมือง เวียกส่วนรวมมี เฮาก็ต้องได้ไปร่วม ร่วมแล้ว เฮาก็จะได้เป็นการโปรโมตตนเองอยู่ในตัวเนาะท่านผู้ชมเนาะ คลิปนี้ก็ขอเอาฝากฝังไว้ส่ำนี้ ฝากฝังทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น ขอความกรุณาส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี